నేను ఒకేసారి 2 పిజ్జాలు ఆర్డర్ చేయబోతున్నాను. ఇందులో ఎవరైతే త్వరగా పిజ్జా డెలివరీ చేస్తారో వాళ్ళకి నేను ఒక కొత్త కార్ టిప్‌గా ఇవ్వబోతున్నాను. హలో, నాకు ఒక పిజ్జా కావాలి. నా అడ్రస్ నోట్ చేసుకోండి. హలో, ఓ పిజ్జా కావాలి. రహదారి డ్యూప్లెక్స్. చీజ్ పిజ్జా ఒకటి చాలు. ఇంకేమీ వద్దు. ఇప్పుడు చూద్దాం ఎవరు వస్తారో ముందుగా. నేను కిటికీ నుండి కారుని చూస్తున్నా. చూద్దాం ఎవరు అదృష్టవంతులో. ఆగు. నువ్వు వెళ్లే ముందు నేను నీకు ఒక కార్ గిఫ్ట్‌గా ఇవ్వాలనుకుంటున్నాను. ఇది టిప్‌గా మాత్రమే. నిజమా? అవును. నువ్వు ఆ పిజ్జా హట్ వాడిని ఓడించి ఈ కారుని గెలుచుకున్నావు. నేను అస్సలు ఊహించలేదు ఈరోజు. మేము కూడా ఊహించలేదు పిజ్జా ఇంత బావుంటుంది అని.